మిత్రులారా నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ ఛానల్ ద్వారా కలుసుకుంటున్నందుకు చాలా ఆనందంగా ఉంది. మీరు ఎక్సలెంట్గా రెస్పాండ్ అవుతున్నారు. అలాగే ఈ వీడియోని మీ సర్కిల్స్తో షేర్ చేసుకుంటున్నారు. చాలా చాలా సంతోషం. ఇక ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది ఒక ముఖ్యమైన విషయం. చిన్నపిల్లల దగ్గు, జలుబు ఇలాంటి సమస్యల్ని ఇంట్లోనే తేలికైనటువంటి ఇంట్లో దొరికేటటువంటి వంటింటి దినుసులతో ఎలా తగ్గించుకోవాలి ఇది తెలుసుకుందాం. ఎందుకంటే చాలామంది తల్లిదండ్రులు విపరీతంగా ఆందోళన పడుతూ ఉంటారు. అసలు ఈ చలికాలం వచ్చిందంటే చాలు ఈ క్లినిక్స్ ఇవన్నీ కూడా కిటకిటలాడుతూ ఉంటాయి పిల్లల సమస్యలతోటి. అలా కాకుండా చిన్న చితక సమస్యల్ని, చిన్నపిల్లల దగ్గు జలుబుల్ని ఇంట్లో దొరికేటటువంటి పదార్థాలతో తగ్గించుకోగలిగితే అది కాంప్లికేట్ అవ్వకుండా ఉంటుంది. చలికాలం వచ్చిందంటే చాలు నిజానికి పెద్దవాళ్ళ కంటే ఈ చిన్నపిల్లలే త్వరగా అనారోగ్యానికి గురవుతూ ఉంటారు. ఫ్రీక్వెంట్గా జలుబు చేస్తూ ఉంటుంది, దగ్గు వస్తూ ఉంటుంది, అలాగే శ్వాస సంబంధ సమస్యలు ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాగా కాబట్టి మరి చిన్నపిల్లల్ని ఈ సమస్యల నుంచి బయటపడేయాలి. దానికి ఏం చేయాలి? కొన్ని జాగ్రత్తలు ఉన్నాయి, కొన్ని సూచనలు ఉన్నాయి, కొన్ని సలహాలు ఉన్నాయి. వీటిని మనం తెలుసుకుందాం. మెయిన్గా ఇక్కడ కొన్ని ముఖ్యమైన విషయాలు మీకు చెప్పాలి. చిన్నపిల్లల్లో ఈ జలుబు కానీ, దగ్గు కానీ, ఆయాసం కానీ వీటిని అసెస్ చేస్తే కాంప్లికేట్ అవుతాయి. శీతాకాలం ఇవి చాలా ఇబ్బంది పెడుతూ ఉంటాయి. కఫదోషం అనేది ఎక్కువ పెరిగిపోవటం వల్ల చిన్నపిల్లల్లో ఈ రకంగా పెద్దవాళ్ళ కంటే ఎక్కువ సమస్యలు వస్తూ ఉంటాయి. ఎందుకంటే ఆయుర్వేదం ఈ వయసుని 3గా విభజించింది: బాల్యావస్థ, యవ్వనావస్థ, వృద్ధావస్థ. బాల్యంలోనేమో కఫదోషాలు ఎక్కువ ఉంటూ ఉంటాయి. మధ్యలో అంటే యవ్వనావస్థలో పిత్తదోషాలు ఎక్కువ వస్తూ ఉంటాయి, అంటే ఎసిడిటీలు ఇలాంటివి. వృద్ధావస్థలో వాత దోషాలు ఎక్కువ ఇబ్బంది పెడుతూ ఉంటాయి, అంటే నొప్పులు ఇలాంటివి. కాబట్టి కఫదోషాలు ఎక్కువగా ఉండే బాల్యావస్థలో కఫాన్ని సాధారణంగా ఉండేటటువంటి ఈజీగా దొరికేటటువంటి పదార్థాలతో తగ్గించాలి. శరీరంలో చిన్నపిల్లల్లో ఎందుకు ఇలా ఎక్కువ వస్తూ ఉంటాయంటే వాళ్ళలో పూర్తి స్థాయిలో అన్ని వ్యవస్థలు డెవలప్ అవ్వవు. అంటే శ్వాస మండలం, జీర్ణ మండలం ఇలాగ ఇవన్నీ కూడా ఇంకా పూర్తి స్థాయిలో డెవలప్ అవ్వవు. దీంతో పిల్లలు ఫ్రీక్వెంట్గా ఇబ్బంది పడుతూ ఉంటారు, ఎందుకంటే వాళ్ళకి ఇమ్యూనిటీ పెరగదు కాబట్టి. మరి ఇలాంటి సందర్భాలలో ఏం చేయాలి? దీనికి సంబంధించి కొన్ని ముఖ్యమైన సూచనలు ఉన్నాయి, వీటి తెలుసుకుందాం. మెయిన్గా చిన్నపిల్లల్లో ఇబ్బంది పెట్టేది ఏంటంటే దగ్గు. ఈ దగ్గు ఇబ్బంది పెడుతున్నప్పుడు ఒక అద్భుతమైన సులభమైన చికిత్స ఉంది. తల్లిదండ్రులు అందరూ తెలుసుకోవాల్సినటువంటి చికిత్స ఇది. చిన్నపిల్లల్లో దగ్గును తగ్గించే మాత్రమైన ఒక దివ్యమైన ఔషధం తమలపాకు. దగ్గుకి తమలపాకు చక్కటి ఔషధంలాగా ఉపయోగపడుతుంది. అయితే తమలపాకుని ఎలా వాడాలి దగ్గు కోసం తెలుసుకుందాం. తమలపాకుని దంచండి. అంటే రోలు రోకలి ఉంటే ఆ రోలు రోకట్లో తమలపాకుని నూరి ఆ పేస్ట్ లాగా అవుతుంది కదా, దాని నుంచి ఆ ముద్దని పిండితే రసం వస్తుంది, తమలపాకు రసం. ఇప్పుడు దీన్ని ఇలాగ ఈ తమలపాకు రసాన్ని తీసుకొని దానికి ఒక 1/2 చెంచాడు తమలపాకు రసానికి 1 చెంచాడు కానీ 1/2 చెంచాడు కానీ తేనె కలపండి. ఆ వయసుని బట్టి పిల్లలు 4 పైన రాస్తూ ఉండండి. దీంతో మంచి ఫలితం ఉంటుంది, ఆ దగ్గు తగ్గుతుంది. ఇక మరొక సమస్య చాలా మందిని ఇబ్బంది పెట్టేది ముక్కు మూసుకుపోవటం జలుబుతో. ఇలాంటప్పుడు ఒక అద్భుతమైన సులభమైన చికిత్స ఉంది. పిల్లల జలుబు వల్ల వాళ్ళు గాలి తీసుకోలేక ముక్కు బిగేసుకుపోయి ఇబ్బంది పడుతూ ఉంటే, ఊపిరి తీసుకోవడానికి యాతనగా ఉంటే అప్పుడు ఏం చేస్తారంటే నీళ్లు మరిగించండి. ఆ నీళ్లు మరిగించి ఆ మరిగించిన నీళ్ళని ఒక కప్పు తీసుకొని దానికి ఒక 1/2 చెంచాడు కళ్ళుప్పు కలపండి. అలాగే 1 చిటికెడు వంట సోడా కలపండి. వేడి నీళ్లు 1 కప్పు, 1/2 చెంచాడు కళ్ళుప్పు అంటే సీ సాల్ట్, నాన్ అయోడైజ్డ్ సాల్ట్, అలాగే 1 చిటికెడు వంట సోడా. ఇప్పుడు ఈ నీళ్ళలో ఒక దూదిని ముంచి ముక్కులో చుక్కల కింద వేస్తే ఆ స్టఫీ నోస్ అంటే పిల్లల్లో ముక్కు బిగేసుకుపోవటం అన్న సమస్య తగ్గుతుంది. ఇలాంటిదే మరొక అద్భుతమైన చికిత్స ఉంది, సులభమైంది, ఎవరికి వాళ్ళు తయారు చేసుకోగలిగేది. ఒక రుమాలు కానీ లేదా శుభ్రమైనటువంటి పల్చటి గుడ్డ కానీ తీసుకోండి. దానికి అమృతధార లేదా జీవనధార అని ఉంటుంది. అంటే వాము పువ్వు, పుదీనా పువ్వు, కర్పూరం కలిపితే ఒక ద్రవంలాగా అవుతుంది. ఈ 3 కూడా తెల్లగా ఉండేటటువంటి క్రిస్టల్స్. ఇవి ఆయుర్వేద మూలికలు అమ్మే షాప్లో దొరుకుతాయి. వీటిని కలిపి ఒక సీసాలో బాగా ఊపితే మీకు ఈ అమృత ధార సిద్ధమవుతుంది. ఇలాగ ఈ గుడ్డ పైన ఈ అమృత ధార 2-3 చుక్కలు వేసి
చిన్నపిల్లల దగ్గర ఉంచితే ఆ వాసన పీల్చుకుంటూ ఉంటారు. దీంతో వాళ్ళకి శ్వాస ఈజీగా ఆడుతుంది. ఇక మరొక సులభమైన చికిత్స, ఇది కూడా అంతే, ఈ జలుబును తగ్గిస్తుంది. కొబ్బరి నూనెకి కొంచెం కర్పూరం వేసి కరిగించండి. అంటే ఈ కర్పూరం అనేది కొబ్బరి నూనెలో ఈజీగా కరిగిపోతుంది. 2 రకాల కర్పూరాలు ఉంటాయి. ఒకటి ముద్ద కర్పూరం, 2 పచ్చ కర్పూరం, ఏదైనా వాడచ్చు. కొబ్బరి నూనెలో కర్పూరం వేసి దీన్ని చిన్నపిల్లల ఛాతిపైన మృదువుగా రాస్తే హాయిగా అనిపిస్తుంది. ఆ ఛాతిలో తయారైనటువంటి కఫం క్లియర్ అయ్యి హాయిగా నిద్రపోతారు. ఇక మరొక పెద్ద ఛాలెంజ్ ఈ తల్లిదండ్రులకి చిన్నపిల్లలు స్నానం చేయించడం. స్నానం చేసినప్పుడల్లా వీళ్ళకి జలుబు చేస్తూ ఉంటుంది. మరి దీనికి పరిష్కారం ఏమిటి అంటే, తలస్నానం చేయించేటప్పుడు మాడు ఉంటుంది కదా, దీనిపైన కొద్దిగా నువ్వుల నూనె రాయండి. అలాగే దానిపైన కాస్త దుంప రాష్ట్రం అని ఉంటుంది, ఆ మూలికల షాప్లో దొరుకుతుంది, ఆయుర్వేద మూలికల షాప్లో. దుంప రాష్ట్రాన్ని తెచ్చి మెత్తగా పొడి చేసి మాడు పైన రుద్దండి, లేదా వెయ్యండి, లేదా కాస్త పసుపు అద్దండి. అప్పుడు ఆ జలుబు చేయకుండా ఉంటుంది ఈ స్నానం చేయించే టైంలో. కానీ గుర్తుపెట్టుకోండి, మీ పిల్లలకి ఒకవేళ స్నానం చేస్తున్నప్పుడు, స్నానం తర్వాత జలుబు చేస్తూ ఉంటే ఈ చిట్కా పాటించండి. తలస్నానం చేయించేటప్పుడు ఆ మామిడి పైన కొద్దిగా ముందు నువ్వుల నూనె రాసి కాస్త వేడి చేసి రాయాలి. దానికి కాస్త దుంపరాష్ట్రం పొడి చల్లాలి, లేదా కాస్త పసుపు అద్దాలి అక్కడ. దీంతో ఆ జలుబు తగ్గుతుంది, జలుబు చేయకుండా ఉంటుంది. ఇంకొక మంచి ఉపాయం ఉంది, ఇది కూడా చాలా సులభంగా మీరు తయారు చేయొచ్చు. కొద్దిగా ముద్ద కర్పూరం తీసుకొని దానికి కాస్త బియ్యం కలిపి ఈ రెండింటిని ఒక పల్చటి గుడ్డలో మూటగట్టి ముక్కు దగ్గర పెడితే ఆ పిల్లలు పీల్చుకుంటూ ఉంటారు గాలి. దాంతో ఆ కర్పూరం లోపలికి వెళ్ళి పాపాయి ముక్కులో ప్రవేశించి పాపాయి హాయిగా నిద్రపోతుంది, ఇబ్బంది పడకుండా ఉంటుంది. ఇక ఒకవేళ మరీ ఈ కఫం ఎక్కువగా తయారై ఇబ్బంది పెడుతూ ఉంటే అప్పుడు పిల్లల ఛాతిపైన కొబ్బరి నూనె పూసి ఆ తర్వాత వేయించిన వాముని మూటగట్టి దాంతో కాపడం పెట్టండి. వాముకి ఆ వోల్టైల్ ప్రిన్సిపల్స్ ఉంటాయి కదా, దీంతో రిలాక్స్ చేస్తుంది, చాలా చక్కగా పనిచేస్తుంది. బాగా కఫంతో ఇబ్బంది పడుతూ ఉంటే ఛాతిపైన కొబ్బరి నూనె రాసి, కొబ్బరి నూనె నేరుగా కాకుండా కాస్త పరోక్షంగా వేడి చేసి రాయాలి. ఆ తర్వాత వామును మూట కట్టి కాపడం పెట్టండి. దీంతో మంచి రిలీఫ్ అనిపిస్తుంది. ఇక ఒకవేళ జలుబు దగ్గు 2 కలిసి ఉంటే ఏం చేయాలి? దీనికి కూడా ఒక సులభ చికిత్స ఉంది. నిజానికి ఇది ఒక ఔషధంలా పనిచేస్తుంది. జలుబుతో పాటు దగ్గు కూడా ఉంటే కొద్దిగా తేనె నాలుగు పైన రాయండి. అలాగే 4 చుక్కలు తులసి రసానికి 2 చుక్కలు తేనె కలిపి ఈ మిశ్రమాన్ని రాస్తే చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. తులసి ఇలాగ వైరల్ డిసీజెస్ అన్నింటినీ తగ్గిస్తుంది. కాబట్టి గుర్తుపెట్టుకోండి, పిల్లలకు ఒకవేళ జలుబు దగ్గు 2 ఉంటే 4 చుక్కలు తులసి రసానికి 2 చుక్కల తేనె కలిపి వయసును బట్టి మీరు 4కి రాస్తూ ఉండాలి. మంచి తేడా ఉంటుంది. అలాగే కరక్కాయ కన్నతల్లి అంటారు కదా, కరక్కాయ కూడా చాలా బాగా పనిచేస్తుంది. కరక్కాయని సాండ్రాయి మీద అరగదీసి గంధంలా తీసి దానికి ఆ కరక్కాయ గంధానికి తేనె కలిపేసేసి నాకిస్తే కూడా దగ్గు నుంచి రిలీఫ్ వస్తుంది. ఇలాగా ఈ పిల్లల సమస్యలని ఆదిలోనే అంతం చేయాలి, లేకపోతే అవి తీవ్రస్థాయి సమస్యల కింద మారుతాయి. కాబట్టి ఈ గృహ చికిత్సల్లో మీకు అనువైన దాన్ని ప్రయత్నం చేయండి. అయితే ఇక్కడ ఒక విషయం, ఇప్పుడు మనం చెప్పుకున్నవన్నీ ప్రథమ చికిత్సలు, గృహ చికిత్సలు. సమస్య తీవ్రంగా ఉంటే మాత్రం అశ్రద్ధ చేయకూడదు. పిల్లల్ని వ్యక్తిగతంగా పరీక్ష చేసి వాళ్ళ ప్రకృతి తత్వాన్ని బట్టి వాళ్ళకి మాత్రమే ప్రత్యేకమైన ఆయుర్వేద ఔషధాలు సౌమ్యమైన ఉంటాయి. వీటిని తగిన అనుపాన సాపానాలతోటి ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సైతికంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.
Dr. Murali Manohar Chirumamilla, MD Ayurveda, Raksha Ayurvedalaya, Super Specialty Ayurvedic Multidisciplinary Center, Plot number 13, Ramamurthy Nagar, CBCID Colony, Hydernagar, Hyderabad, 5,85,000, Telangana State, India. Landmark near Metro Train Pillar MYP 29. Phones 9177 445454 9246 575510. Website www.muralimanohar.com. Email muralimanohar2008@gmail.com. Consultation by appointment only. Timings 9:30 a.m. to 6:30 p.m. Sundays 8:30 a.m. to 2 p.m.